大吉大利，闔家平安，大家好，𠊎係阿妹。鄉親朋友，今晡日好無啊？ 聽講，這個戇牯仔，這妹子，都會摎人偷共个啊？ 哎呀，講啊，妹子个願望。啊，逐擺堵著難免，你看真知亂無啥。 照顧恁樣个細人仔哦，會辛苦哦。係講還愛照顧一儕哦，還較辛苦。